నువ్వేనా ఈ రాయలసీమని రత్నాల సీమగా చేస్తావని ప్రతిజ్ఞ చేసిన మన గాడివి నువ్వేనా? నువ్వు చేసే లాభడానికి నీ పవర్ తగ్గించడానికి ఈ సేవలు అడుగు పెట్టినా పెట్టాను నేనే. రే రాజా, నా అనుభవం అంత లేదురా నీ వయసు. బొమ్మలతో పుట్టే కత్తలతో పెరిగే ఉల్లి రక్తాన్ని దాకి పెరిగిన శివారెడ్డితో పోటీ చేసి గెలవడానికేనా నువ్వు? శివారెడ్డి, నువ్వు తయారు చేస్తున్న బొమ్మలతో నిన్నే చంపేస్తా. నువ్వు నమ్మిన మనుషులతో ఈ సేవ నడిపోట్ల అడ్డంగా నరికేస్తా. ఈ రాజా అంటే ఏమిటో అప్పుడు నీకే తెలుస్తుంది. రాజా, అనవసరంగా పగట్పాలు పలక్కు, పతనమైపోతావు. మొట్టమొదటి నాడు బాంబు వేసింది నేనే, రాజకీయ నాయకులను గెలిపించింది నేనే. ఈ సేమలో అడుగు తప్పులు ఉంటే గుండెల బదులు చేస్తారు ఈ జనం. శివారెడ్డి, నేను వస్తున్నానంటే నువ్వు గుండె బగిలి చచ్చిపోతావు. మర్యాదగా ఎక్కడి నుంచి వెళ్ళిపోతే బతికిపోతావు, లేదా నా చేతిలో చచ్చిపోతావు. రాజా, నా ముందు నిలబడి నన్నే హెచ్చరిస్తున్నావు, సరదాగా నా చేతిలో సాగాలని ఉందా చెప్పు. నువ్వు నీ చేతిలో చచ్చిపోయే బలవీడు కాదురా ఈ రాజా. రాజ్యాన్ని నిర్మించిన రాజ్యంలో కానీ ప్రవేశించగలడు ఈ రాజా. ఒరే రాజా, నా మీద నిలబడుతున్నావు, సిత్తు సిత్తుగా ఓడిస్తా. శివారెడ్డి, నీ ఆశ అడిగా చేస్తా. నన్ను నమ్మిన ఈ పేద పేదల నమ్మకాన్ని నేను నెరవేరుస్తా. అప్పుడు ఈ రాజా అంటే ఏమిటో నీకే తెలుస్తుంది. అప్పటి వరకు నిన్ను ఈ భూమి మీద ఉంటనే ఉన్నా. నీ బెదిరింపులు బెదిరిపోయాడు కాదురా ఈ రాజా. ఆంధ్రాలు అడుగు పెట్టి తెలంగాణ తొడగొట్టి రాయలసీమలో పుట్టిన పులి బిడ్డ నేనే. రాజా, నిన్ను ఈ గద్ద మీద జీవించనేవను. ఈ రాజా సింహం, ఈ సింహం జూలిస్తే రక్తంగా ఎక్కి సస్తావు, ఈ సింహం పంజాయిపితే గుండె ఆగి సస్తావు. చెప్పేవాళ్ళు చాలా మందిని చూసుంటాను రా. నీ ప్రతాపం ఏమిటో, నా ప్రతాపం ఏమిటో రేపు తెలంగాణ నామినేషన్ తెలుసుకుందాం. తెలుసుకునేది ఏమీ లేదు. ఈ సేవ పౌరుషం నా గుండెలో ఉంది, ఈ మేసాల పౌరుషం ఈ గుండెలో ధైర్యాలు నిలుపుకొని ఈ ప్రజల ఆశీస్సుల్ని నేను ఆయుధంగా చేసుకొని ఇదే కీర్తం ఎగరేస్తా. చూస్తా, అది చూస్తా. పిల్లలకనే పండగ కాదురా, ముందురా ముసళ్ళ పండగ. అంతవరకు ఎర్ర వీగుతానే ఉండు. నీలాగ ఎర్ర వీగే రౌడీని కాదురా, నిన్ను అత్త మార్చే ఈ రక్త భూమిని రక్తము చేస్తా. నిన్ను చంపి నా పగను నెరవేర్చుకుంటా. రాజా, ఇప్పుడే ఇక్కడే నిన్ను చంపుతా నీకు దిక్కేవర్రా. అందుకే నీ గెస్ట్ హౌస్ చుట్టూ బాంబులు అవిసా నేను చెబితే లేకపోతే పేలుస్తారు. రాజా, నీ ఎంత చూడంగా నిద్రపోయిన సీమ సింహ శివారెడ్డిరా. గురాకులము ఎలలువి వసంతమిక వచ్చెనులే, వయసును నిలిచగలే ఉషసునిక చల్లురులే, మనసునిక వెన్నెలనే.
కుడే అరిగిన సొగసులు గుప్పిరే పులుకు ముళ్ళు గుచ్చుకుని పొగలు వరవిచ్చిను కుడి భుజమది నేను గుట్టుగా శుభ శపునములకు గుర్తుగా చిగురా వసంత వచ్చింది.